హాయ్ ఎవ్రీవన్, నేను మీకు ఈ వీడియోలో దాండేలిలో కాలిరివర్లో రివర్ రాఫ్టింగ్ అడ్వెంచర్ గురించి ఎక్స్ప్లెయిన్ చేస్తున్నా. సో ఈ వీడియో ద్వారా మీరు దాన్ని ఎలా బుక్ చేసుకోవాలి, దాని ఎక్స్పెండిచర్ డీటెయిల్స్ అండ్ దాని ఎక్స్పీరియన్స్ అండ్ ఏ టైంలో మీరు ప్లాన్ చేసుకోవాలి కూడా ఈ వీడియో ద్వారా మీరు తెలుసుకోబోతున్నారు. వావ్, చూసారు కదా, నేనైతే రాపిడ్ దగ్గర చాలా థ్రిల్గా ఫీల్ అయ్యాను అండ్ మీ అందరం కూడా చాలా బాగా ఎంజాయ్ చేస్తాం. అండ్ కాలిరివర్ లొకేషన్ వచ్చేసి ఇది కర్ణాటక స్టేట్లో ఉత్తరాఖండ డిస్ట్రిక్ట్లో ఉంది. ఇది వెస్టర్న్ ఘాట్స్లో నుంచి అరేబియా సముద్రంలో కలుస్తుంది. అండ్ 11 కిలోమీటర్స్ రివర్ రాఫ్టింగ్ వచ్చేసి ఇది మనకి సూపర్ డామ్ కింద ఉన్న కాలి అడ్వెంచర్ పార్క్లో స్టార్ట్ అవుతుంది. అక్కడి నుంచి టోటల్ 11 కిలోమీటర్స్. ఈ 11 కిలోమీటర్స్లో మనం 6 to 7 రాపిడ్స్ అయితే ఎక్స్పీరియన్స్ చేస్తూ ఉంటాం. ఈ రాపిడ్స్తో పాటు మనకి చుట్టూ పెద్ద పెద్ద కొండలు అండ్ దట్టమైన అడవి మధ్యలో కూడా వెళ్తూ ఉంటాం. అండ్ కొన్నిసార్లు మనం చెట్ల కింద కూడా మనం రాఫ్టింగ్ బోట్ అనేది వెళ్తూ ఉంటుంది. అండ్ చూడడానికి చాలా హైలైట్గా ఉంటుంది. ఇక్కడ వాటర్ వచ్చేసి చాలా తేటగా ఉంటుంది అనమాట. అంటే నీట్గా క్లీన్గా ఫ్రెష్గా ఉంటుంది. పైన ఉన్న డామ్ నుంచి ఎప్పటికప్పుడు వాటర్ ఫ్లో అనేది రెగ్యులేట్ చేస్తూ ఉంటారు అనమాట. సో దానివల్ల ఇది రాఫ్టింగ్ అనేది బాగా అనుకూలం. అండ్ అందుకనేమో ఇది ఇండియాలో వన్ ఆఫ్ ద బెస్ట్ ప్లేస్ ఫర్ రాఫ్టింగ్ అని కూడా చాలామంది చెప్తూ ఉంటారు. ఇక్కడ రాఫ్టింగ్ వచ్చేసి బోత్ 11 కిలోమీటర్స్ ఉంటుంది అండ్ 5 కిలోమీటర్స్ ఉంటుంది. 11 కిలోమీటర్స్ వచ్చేసి ఫారెస్ట్ డిపార్ట్మెంట్ కండక్ట్ చేస్తుంది. దాని బుకింగ్ డీటెయిల్స్ గురించి తెలుసుకోవాల్సి వస్తే బోత్ ఆఫ్లైన్ అండ్ ఆన్లైన్ అనమాట. ఆఫ్లైన్ వచ్చేసి మనకి దాండేలిలో జేఎల్ఆర్స్ కాలి అడ్వెంచర్ క్యాంప్లో మనకి ఆఫ్లైన్ బుక్ చేసుకోవచ్చు. ఆన్లైన్కి వచ్చేసి చాలా వెబ్సైట్స్ ఉన్నాయి. అండ్ దీంతోపాటు చాలామంది ఏజెంట్స్ కూడా ఉన్నారనమాట. అంటే మనకి రిసార్ట్ ఓనర్సు, హోమ్ స్టే ఓనర్స్, హోటల్ ఓనర్స్, మనం ఎక్కడైతే స్టే చేస్తామో మ్యాక్సిమం వాళ్ళే మనకి ఏజెంట్స్ ద్వారా కూడా మనం బుక్ చేసుకోవచ్చు. ఇన్ కేసు మీకు దొరకనట్టయితే సో లాస్ట్ మినిట్లో వాళ్ళు డిమాండ్ బట్టి ఎక్స్ట్రా రాఫ్టింగ్ బోట్స్ కూడా అరేంజ్ చేస్తూ ఉంటారు. ఆన్లైన్లో బుకింగ్ చేసుకునేటప్పుడు మనం ఎక్కడైతే స్టే చేస్తున్నామో ఆ దగ్గరలో ఉన్న రిపోర్టింగ్ పాయింట్ చూస్ చేసుకోవడం బెటరు. అండ్ రిపోర్టింగ్ టైంకి వెళ్ళాక అక్కడి నుంచి వాళ్ళ వెహికల్లో మన స్టార్టింగ్ పాయింట్కి తీసుకెళ్తారు. సో అక్కడి నుంచి రాఫ్టింగ్ స్టార్ట్ అవుతుంది. వన్స్ రాఫ్టింగ్ ఎండ్ పాయింట్కి ఆ వెహికల్స్ వచ్చేస్తాయి. సో అదే మన ఏ వెహికల్ అయితే వచ్చామో అదే వెహికల్లో మళ్ళీ మనకి రిపోర్టింగ్ పాయింట్లో డ్రాప్ చేస్తారు. సో మన ఏవైనా వాల్యుబుల్ థింగ్స్ ఏమైనా బిలాంగింగ్స్ పట్టుకెళ్తే మనం ఆ వెహికల్లో ఉంచవచ్చు. ఎక్స్పెండిచర్ డీటెయిల్స్ వచ్చేసి రాఫ్టింగ్కి పర్ హెడ్కి ఇంక్లూడింగ్ జిఎస్టీ 1500 తీసుకుంటారు. అండ్ మనకి వెహికల్కి వచ్చేసి వెహికల్ అండ్ వీడియోస్ అండ్ ఫొటోస్ షేరింగ్ అనమాట. సో వెహికల్ వచ్చేసి 1500. సో వెహికల్లో ఎంతమంది ఎక్కితే అంతమంది షేరింగ్. ఫొటోస్ వచ్చేసి మనకి బోట్లో ఉన్న ఇన్స్ట్రక్టర్ ఫొటోస్ వీడియోస్ తీస్తుంటారు. ఆ ఫొటోస్ వచ్చేసి మనకి 2800. ఈ 2800 ఆ బోట్లో ఉన్న 8 మెంబర్స్ షేరింగ్ చేసుకుంటారు. వన్స్ రాఫ్టింగ్ స్టార్ట్ అయ్యాక మనకి ఇన్స్ట్రక్టర్ అనేది సేఫ్టీ గురించి అన్నిటి గురించి ఇన్స్ట్రక్షన్స్ అన్ని ఇస్తూ ఉంటాడు. సో అది అయిపోయాక సో మనకి ఎవరికైనా స్విమ్మింగ్ ఎవరైనా వచ్చిన ఇంట్రెస్ట్ ఉంటే అక్కడ మనకి స్విమ్మింగ్ చేయడానికి కూడా మనకి అలౌ చేస్తారు విత్ లైఫ్ బోట్తో. సో ఈ స్విమ్మింగ్ వచ్చిన వాళ్ళు రాని వాళ్ళు కూడా అక్కడ హ్యాపీగా స్విమ్ చేయొచ్చు. అండ్ ఇన్స్ట్రక్టర్ అయితే మధ్యలో మీకు ఎక్కడ కావాలన్నా కూడా ఫోటోలు వీడియోలు కూడా ఎక్కువగా తీస్తూ ఉంటారు. దాండేలి బెస్ట్ టైం టు విజిట్ వచ్చేసి నవంబర్ నుంచి ఫిబ్రవరి వరకు అని చాలామంది చెప్తూ ఉంటారు. ఎందుకంటే ఆ టైంలో వెదర్ స్టేబుల్గా ఉంటుంది కాబట్టి. సో ట్రాన్స్పోర్టేషన్ డీటెయిల్స్ గురించి తెలుసుకోవాల్సి వస్తే ఇది హైదరాబాద్ నుంచి ఇది 600 కిలోమీటర్స్ డిస్టెన్స్లో ఉంది. అలాగే బెంగళూరు నుంచి 470 కిలోమీటర్స్. మేమైతే హైదరాబాద్ నుంచి బైక్ వెళ్ళాము లాంగ్ డ్రైవ్. అండ్ మనకి దగ్గరలో ఉన్న సిటీ వచ్చేసి హుబ్లీ. అండ్ అక్కడికి మనకి హైదరాబాద్ నుంచి బెంగళూరు నుంచి బస్సెస్ ట్రైన్స్ కూడా అవైలబిలిటీ ఉంటాయి. అండ్ మనకి ఎవరైనా గోవా కానీ గోకర్న కానీ ప్లాన్ చేసుకున్నట్టయితే వాళ్ళు దాండేలి విజిట్ చేయొచ్చు. ఇక్కడ మనకి రివర్ రాఫ్టింగ్తో పాటు అదర్ వాటర్ యాక్టివిటీస్ కూడా ఉంటాయి. అవి ఏంటంటే కయాకింగ్ కానీ, బోటింగ్ కానీ అండ్ వాటర్ జిప్ లైన్ ఇలా చాలా ఉంటాయి. అండ్ ఇక్కడికి చాలామంది బర్డ్ వాచింగ్ కూడా చాలామంది వస్తూ ఉంటారు. ఈ వీడియో నచ్చినట్టయితే షేర్ చేయండి, లైక్ చేయండి అండ్ నా ఛానల్కి సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ వెరీ మచ్.